హలో ఫ్రెండ్స్, వెల్కమ్ టు రాఘవాస్ క్యూబింగ్. ఈ వీడియోలో మనం రూబిక్స్ క్యూబ్ ని సింపుల్ గా ఎలా సాల్వ్ చేయాలో చూద్దాం. ఈ వీడియో చూసే ముందు నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే నా వీడియోస్ కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. రూబిక్స్ క్యూబ్ లో మనకి మొత్తం 3 లేయర్స్ ఉంటాయి. ఇది ఫస్ట్ లేయర్, ఇది సెకండ్ లేయర్, ఇది థర్డ్ లేయర్ లేదా టాప్ లేయర్. అట్లాగే మనకి ఇందులో 6 కలర్స్ ఉంటాయి: ఎల్లో, వైట్, గ్రీన్, ఆరెంజ్, బ్లూ, రెడ్. అట్లాగే ఎల్లోకి ఆపోజిట్ లో వైట్ ఉంటుంది, ఆరెంజ్ కి ఆపోజిట్ లో రెడ్ ఉంటుంది, గ్రీన్ కి ఆపోజిట్ లో బ్లూ ఉంటుంది. అట్లాగే మనకి ఇందులో 6 సెంటర్స్ ఉంటాయి, 12 ఎడ్జెస్ ఉంటాయి, 8 కార్నర్స్ ఉంటాయి. సెంటర్ అంటే ఇట్లా సింగిల్ కలర్ ఉంది కదా ఇక్కడ ఆరెంజ్, ఇట్లా సింగిల్ కలర్ ఉన్న వాటిని సెంటర్స్ అంటారు. అట్లాగే కార్నర్ అంటే మనకి 3 కలర్స్ ఉంటాయి, ఎల్లో, ఆరెంజ్, బ్లూ ఉంది కదా, దీన్ని కార్నర్ అంటారు. అట్లాగే ఎడ్జ్ అంటే మనకి 2 కలర్స్ ఉంటాయి, ఇదిగోండి ఆరెంజ్, బ్లూ, దీన్ని ఎడ్జ్ అంటారు, దీన్ని కార్నర్ అంటారు. ఇట్లా సింగిల్ కలర్ ఉన్నదాన్ని సెంటర్ అంటారు. ఇట్లా సెంటర్స్ మనకి 6 ఉంటాయి, కార్నర్స్ 8 ఉంటాయి, ఎడ్జెస్ 12 ఉంటాయి. ఈ మెథడ్ లో వచ్చేసి మనం క్యూబ్ ని ఫస్ట్ ఎలా పెట్టుకుంటామో లాస్ట్ వరకు అదే పొజిషన్ లో పెట్టుకుంటాం. క్యూబ్ ని రొటేట్ చేయమన్నమాట. క్యూబ్ ని రొటేట్ చేయకుండా సాల్వ్ చేస్తాం. ఎట్లా పెట్టుకుంటాం అంటే ఇక్కడ గ్రీన్ వచ్చేసి లెఫ్ట్ సైడ్ పెట్టుకుంటాం, బ్లూ వచ్చేసి రైట్ సైడ్ పెట్టుకుంటాం. ఇక్కడ టాప్ లో ఎల్లో రావాలి, బాటమ్ లో వైట్ రావాలి, ఫ్రంట్ లో ఆరెంజ్, బ్యాక్ లో రెడ్, లెఫ్ట్ సైడ్ గ్రీన్, రైట్ సైడ్ బ్లూ రావాలి. ఈ ఆర్డర్ గుర్తుంచుకోండి. టాప్ లో ఎల్లో, బాటమ్ లో వైట్, లెఫ్ట్ గ్రీన్, ఫ్రంట్ ఆరెంజ్, రైట్ సైడ్ బ్లూ, రెడ్ సైడ్ రెడ్, బ్యాక్ సైడ్ రెడ్ రావాలి. ఇప్పుడు ఎలా సాల్వ్ చేయాలో చూద్దాం. ఫస్ట్ స్క్రాంబుల్ చేద్దాం. ఇదిగోండి స్క్రాంబుల్ చేశాను. ఇప్పుడు మనం ఫస్ట్ ఏం చేయాలంటే గ్రీన్ సెంటర్ ఉండేది లెఫ్ట్ సైడ్ పెట్టుకోవాలి, బ్లూ సెంటర్ ని రైట్ సైడ్ పెట్టుకోవాలి. ఎట్లాగైనా పెట్టుకోవచ్చు. ఇదిగోండి ఇక్కడ గ్రీన్, ఇక్కడ బ్లూ వచ్చింది కదా, మీకు టాప్ లో ఏ సెంటర్ అన్నా రావచ్చు. ఇక్కడ లెఫ్ట్ సైడ్ మాత్రం గ్రీన్ ఉండాలి, రైట్ సైడ్ మాత్రం బ్లూ ఉండాలి. ఇట్లా పెట్టుకుని ఫస్ట్ మనం ఏం చేయాలంటే వైట్, గ్రీన్ ఉన్న ఎడ్జ్ పీస్ సెలెక్ట్ చేసుకోవాలి. ఎందుకంటే ఇక్కడ వైట్, గ్రీన్ ఉంది కదా, దీన్ని సెలెక్ట్ చేసుకుని ఈ అప్పర్ లేయర్ కి తీసుకురావాలి. ఇప్పుడు చూడండి ఇది అప్పర్ లేయర్ లోనే ఉంది కదా, ఇట్లా పెట్టుకుంటే ఇక్కడ వచ్చేసి వైట్, గ్రీన్ వచ్చేసి మనకి ఈ డౌన్ లేయర్ లో ఉంది కదా. ఫస్ట్ మనం ఏం చేయాలంటే దీన్ని అప్పర్ లేయర్ కి తీసుకురావాలి. మనకి ఎడ్జ్ అనేది ఉంటే రైట్ లేయర్ లో ఉంటుంది, లేదా లెఫ్ట్ లేయర్ లో ఉంటుంది, లేదా మిడిల్ లేయర్ లో ఉంటుంది. ఈ 3 లేయర్ లో ఏదో ఒక లేయర్ లో ఉంటుంది ఎడ్జ్ అనేది మనకి. ఇప్పుడు వైట్, గ్రీన్ అనే ఎడ్జ్ అనేది ఎక్కడ ఉంది మనకి? రైట్ లేయర్ లో ఉంది. రైట్ లేయర్ లో ఇక్కడ కింద ఉంది కదా, ఫస్ట్ దీన్ని పైకి తీసుకురండి. ఇట్లా పైకి తీసుకొస్తే అప్పర్ లేయర్ లోకి వచ్చింది కదా. ఇప్పుడు ఏం చేయాలంటే మనం వైట్ అనేది టాప్ లో ఉందో లేదో చూసుకోండి. ఇక్కడ వైట్ టాప్ లో ఉందా లేదా, గ్రీన్ ఉంది కదా. ఇప్పుడు ఏం చేయాలి మనం దీన్ని ఇట్లా మిడిల్ లేయర్ కి తీసుకురండి. ఇట్లా అయినా తెచ్చుకోవచ్చు, ఇట్లా అయినా తెచ్చుకోవచ్చు. మిడిల్ లేయర్ కి తీసుకొచ్చి ఇట్లా మిడిల్ లేయర్ ని ఇట్లా మూవ్ చేయండి. మూవ్ చేసి వైట్ టాప్ లో వచ్చేటట్టు తీసుకురండి. ఇట్లా తీసుకొచ్చి ఇక్కడ వైట్ టాప్ లో వచ్చింది కదా. ఇప్పుడు ఏం చేస్తారంటే ఇక్కడ గ్రీన్ సెంటర్ ఉంది కదా, ఈ గ్రీన్ సెంటర్ తో ఈ గ్రీన్ ని మ్యాచ్ చేయండి. ఇట్లా మ్యాచ్ చేసి కిందకి తీసుకొచ్చేయండి ఇట్లాగా. తర్వాత వైట్, బ్లూ ఎడ్జ్ సెలెక్ట్ చేసుకోండి. ఇదిగోండి వైట్, బ్లూ ఉంది కదా, ఇది ఎక్కడ ఉంది మనకి? లెఫ్ట్ లేయర్ లో ఉంది. ఫస్ట్ మనం ఏం చేయాలి, అప్పర్ లేయర్ కి తీసుకురావాలి. ఇలా పైకి తీసుకొచ్చి వైట్ టాప్ లో ఉందో లేదో చూసుకోవాలి. ఇందాక వైట్ టాప్ లో లేదు కదా, అప్పుడు మిడిల్ లేయర్ కి తీసుకొచ్చి మార్చుకున్నాం. ఇక్కడ మనకి వైట్ టాప్ లోనే ఉంది కాబట్టి మార్చక్కర్లేదు. ఇప్పుడు ఏం చేయాలంటే ఈ బ్లూ ఉంది కదా, ఈ బ్లూ సెంటర్ తో మ్యాచ్ చేయండి. ఇట్లా మ్యాచ్ చేసి కిందకి తీసుకొచ్చేయండి. ఇట్లా తీసుకొచ్చినప్పుడు ఏమైంది మనకి, ఇక్కడ కిందకి తీసుకొచ్చిన గ్రీన్ ఇట్లా వచ్చేసింది కదా, దీన్ని కిందకి పెట్టుకోండి. ఇట్లా చేసుకోవాలి ఫస్ట్ మనం. తర్వాత ఏం చేయాలంటే గ్రీన్, రెడ్ ఎడ్జ్ పీస్ సెలెక్ట్ చేసుకోండి. గ్రీన్, రెడ్ ఎడ్జ్ పీస్ సెలెక్ట్ చేసుకుని ఫస్ట్ మనం పైకి తీసుకురావాలి, అప్పర్ లేయర్ కి తీసుకురావాలి. ఇక్కడ ఉంది కదా, దీన్ని ఇలా తీసుకొచ్చి ఇట్లా పైకి తీసుకొచ్చి ఈ లేయర్ నుంచి తప్పించాలన్నమాట. అంటే ఇట్లా అన్న జరపచ్చు, ఇట్లా అన్న జరపచ్చు. ఇట్లా ఉంది కదా, దీన్ని ఫస్ట్ ఇలా పైకి తీసుకొచ్చి ఇట్లా పక్కకి జరిపి దీన్ని ఇలా కిందకి అనేసేయండి. ఇప్పుడు మనకి పైకి వచ్చింది కదా, ఈ ఎడ్జ్ ని మనం ఇక్కడ పెట్టుకోవాలన్నమాట. ఇట్లా మిడిల్ లేయర్ ద్వారా ఇలా తీసుకురండి ఎడ్జ్ ని. ఇప్పుడు ఇక్కడ వచ్చింది కదా గ్రీన్, రెడ్, దీనికి రిలేటెడ్ కార్నర్ ఏది? వైట్, గ్రీన్, రెడ్. వైట్, గ్రీన్, రెడ్ కార్నర్ ఎక్కడుంది చూడండి. ఇదిగోండి వైట్, గ్రీన్, రెడ్. ఈ కార్నర్ ని ఫస్ట్ మనం పైకి తీసుకురావాలి. ఇలా పట్టుకుని ఇలా పైకి తీసుకొచ్చి ఈ లేయర్ లో ఉండకుండా పక్కకి జరపండి. ఇట్లా అప్పర్ లేయర్ సహాయంతో ఇట్లా పక్కకి జరిపి మళ్ళీ దీన్ని ఇలా కిందకి పెట్టేసుకోండి. ఇప్పుడు ఏం చేయాలి మనం దీన్ని ఇట్లా ఫ్రంట్ లో వచ్చేటట్టు పెట్టుకోండి. ఇక్కడ చూడండి ఫ్రంట్ లో వచ్చింది కదా మనకి,
ఇక్కడ మనకి వైట్ అనేది సైడ్ కి రావాలి. ఇట్లా ఫ్రంట్ లో, ఇది కూడా ఫ్రంట్ లోనే ఉంది కానీ వైట్ అనేది మనకి ఫ్రంట్ లో వచ్చింది. ఇట్లా కాకుండా సైడ్ కి వచ్చేటట్టు పెట్టుకోవాలి వైట్. ఇప్పుడు మనకి వైట్ అనేది సైడ్ కి ఉంది కదా, ఇలా పెట్టుకోవాలన్నమాట. ఇప్పుడు ఇది చూడండి, ఇక్కడ రెడ్ ఉంది, ఇక్కడ గ్రీన్ ఉంది కదా, అంటే సేమ్ కలర్స్ కాదు, ఇలా ఉండేటట్టు చూసుకోవాలి. ఇప్పుడు మనం దీన్ని ఇక్కడికి తీసుకురావాలి మిడిల్ లేయర్ సాయంతో. ఇట్లా తీసుకొస్తే మ్యాచ్ అయింది కదా, పెయిర్ అయింది కదా. ఈ పెయిర్ ని మనం ఎక్కడ ఇన్సర్ట్ చేయాలంటే, గ్రీన్ అనేది మనకి లెఫ్ట్ సైడ్ ఉంటుంది, రెడ్ అనేది రైట్ సైడ్ ఉంటుంది, అంటే ఇక్కడ ఇన్సర్ట్ చేయాలి ఈ పెయిర్. ఇట్లా తీసుకెళ్ళండి, ఇట్లా తీసుకెళ్ళి ఈ పెయిర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇట్లా అని ఇట్లా పెట్టేసుకోండి. ఇదిగోండి ఇన్సర్ట్ అయిపోయింది. తర్వాత ఏం చేస్తారంటే గ్రీన్ ఆరెంజ్ ఎడ్జ్ ని సెలెక్ట్ చేసుకుని ఇక్కడ పెట్టుకోండి. ఫస్ట్ పైకి తీసుకొస్తారు కదా, కింద ఉంటే ఇక్కడ వచ్చేసి మనకి ఆల్రెడీ పైన ఉంది. ఇప్పుడు దీన్ని ఇక్కడ పెట్టుకోవాలి. ఇట్లా పెట్టుకుని వైట్ గ్రీన్ ఆరెంజ్ ఎడ్జ్ పీస్ సెలెక్ట్ చేసుకోండి, దాన్ని పైకి తీసుకురండి. ఇదిగోండి వైట్ గ్రీన్ ఆరెంజ్ ఇది ఉంది కదా, దీన్ని ఫస్ట్ పైకి తీసుకురావాలి. ఇలా పైకి తీసుకొచ్చి ఈ లేయర్ లో ఉండకుండా పక్కకి జరిపి మళ్ళీ ఇలా కింద పెట్టేసుకోండి. ఇప్పుడు ఈ ఎడ్జ్, ఈ కార్నర్ ఉంది కదా, దీన్ని ఇక్కడ తెచ్చి పెట్టుకోండి. ఇట్లా పెట్టుకుని ఇక్కడ మనకి వైట్ అనేది టాప్ లో ఉంది, ఇట్లా ఉండకూడదు కదా, సైడ్ లో ఉండాలని చెప్పా కదా. అప్పుడు ఏం చేస్తారంటే వైట్ టాప్ లో ఉన్నప్పుడు ఈ లేయర్ తో ఈ ఎడ్జ్, ఈ కార్నర్ ని ఇటు తీసుకురండి. ఇట్లా తీసుకొచ్చి పక్కకి జరిపి ఇట్లా ఈ లేయర్ ని లానేసేయండి కిందకి. ఇప్పుడు వచ్చేసి మనకి దీన్ని ఫ్రంట్ కి తీసుకురండి. ఇట్లా ఫ్రంట్ ఫేసింగ్ వైట్ ఉండకూడదు అని చెప్పా కదా, ఇట్లా పెట్టుకోండి. పెట్టుకుని ఇక్కడ వైట్ అనేది సైడ్ కు ఉంది కదా, ఇప్పుడు చూడండి ఇక్కడ గ్రీన్ ఉంది, ఇక్కడ ఆరెంజ్ ఉంది. ఇట్లా సేమ్ కాకుండా డిఫరెంట్ ఉంది కాబట్టి ఈ రెండు మ్యాచ్ అవుతాయి. ఇప్పుడు ఈ ఎడ్జ్ ని ఇటు పెట్టుకోండి. ఇప్పుడు పెయిర్ అయింది కదా, ఈ పెయిర్ ని మనం గ్రీన్ అంటే లెఫ్ట్ సైడ్, ఆరెంజ్ అంటే ఫ్రంట్ సైడ్, ఈ పెయిర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇట్లా అనండి, ఇన్సర్ట్ అయిపోతుంది. తర్వాత వచ్చేసి మనం బ్లూ రెడ్ ఎడ్జ్ ని తెచ్చి ఇక్కడ పెట్టుకోవాలి. ఫస్ట్ మనం పైకి తీసుకురావాలి, కింద ఉంటే ఇదిగోండి అప్పర్ లేయర్ లోనే ఉంది ఆల్రెడీ. దీన్ని ఇట్లా మిడిల్ లేయర్ కి తీసుకొచ్చి ఈ మిడిల్ లేయర్ ద్వారా ఇక్కడికి తీసుకురావాలి. ఇట్లా తీసుకొచ్చాం. తర్వాత వైట్ బ్లూ రెడ్ కార్నర్ ని సెలెక్ట్ చేసుకోండి. వైట్ బ్లూ రెడ్ ఇక్కడ ఉంది కదా, దీన్ని ఫస్ట్ పైకి తీసుకురండి. పైకి తీసుకొచ్చి పక్కకి జరిపి మళ్ళీ ఇలా కింద పెట్టేసుకోండి. ఇప్పుడు ఈ కార్నర్ ని ఫ్రంట్ కి తీసుకురండి. ఇట్లా వైట్ అనేది ఫ్రంట్ ఫేసింగ్ లో ఉండకూడదు, సైడ్ ఫేసింగ్ లో ఉండాలని చెప్పా కదా, ఇదిగోండి సైడ్ ఫేసింగ్ లో ఉంది. ఇప్పుడు వచ్చేసి ఈ కలర్ చూడండి, రెడ్ మ్యాచ్ అయింది. ఇట్లా మ్యాచ్ అవ్వకూడదు అనమాట. అప్పుడు ఏం చేయాలంటే బ్యాక్ సైడ్ కి పెట్టుకోండి, ఇటు గాని కానీ వైట్ అనేది సైడ్ ఫేసింగ్ లో ఉండాలి. ఇట్లా సైడ్ ఫేసింగ్ లో ఉండాలి. ఇప్పుడు ఇలా ఇక్కడ పెడితే మనకి వైట్ అనేది బ్యాక్ ఫేసింగ్ ఉంది, సైడ్ లేదు. అప్పుడు ఇక్కడ పెట్టుకోండి. ఇప్పుడు చూస్తే మనకి వైట్ అనేది సైడ్ ఫేసింగ్ ఉంది. ఇట్లా పెట్టుకుని ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకురావాలన్నమాట మిడిల్ లేయర్ సహాయంతో. ఇట్లా తీసుకొస్తే మనకి పెయిర్ అయింది కదా. ఈ పెయిర్ అనేది బ్లూ రెడ్ కదా, బ్లూ అనేది మనకి రైట్ సైడ్, రెడ్ అనేది బ్యాక్ సైడ్ కాబట్టి ఇక్కడ వస్తుంది పెయిర్. ఈ పెయిర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఎలా ఇన్సర్ట్ చేయాలి చూడండి, ఇట్లా అనండి. ఇప్పుడు మనకి ఇన్సర్ట్ అయిపోతుంది. తర్వాత ఇక్కడ ఇంకొక పెయిర్ రావాలి మనకి, ఏంటి బ్లూ ఆరెంజ్. ఫస్ట్ బ్లూ ఆరెంజ్ ఎడ్జ్ ని పైకి తీసుకురండి. ఇక్కడ బ్లూ ఆరెంజ్ ఉంది కదా, దీన్ని ఇట్లా పైకి తీసుకొచ్చి పక్కకి జరిపి ఇట్లా కిందకని వేసేయండి. ఇప్పుడు ఈ ఎడ్జ్ ని మనం ఇక్కడ పెట్టుకోవాలి. ఇట్లా పెట్టుకుని వైట్ బ్లూ ఆరెంజ్ కార్నర్ ని ఫ్రంట్ లో తెచ్చి పెట్టుకోండి. వైట్ బ్లూ ఆరెంజ్, దీన్ని ఇట్లా ఫ్రంట్ లో వైట్ అనేది సైడ్ కి రావాలి. ఇక్కడ ఫ్రంట్ ఉంది కదా, ఇక్కడ కాదు, వైట్ అనేది సైడ్ కి రావాలి. లెఫ్ట్ అయిన బర్లా రైట్ అయిన బర్లా సైడ్ ఫేసింగ్ ఉండాలి. ఇప్పుడు ఈ రెండు చూడండి, ఇక్కడ బ్లూ ఉంది, ఇక్కడ బ్లూ ఉంది, సేమ్ కలర్స్ ఉన్నాయి కదా, ఇలా ఉండకూడదు. అప్పుడు ఈ బ్యాక్ సైడ్ పెట్టుకోండి. ఇక్కడ గానీ వైట్ సైడ్ ఫేసింగ్ ఎటు వస్తే అటు. ఇక్కడ బ్యాక్ ఫేసింగ్ వచ్చింది, ఇటు కాదు. ఇక్కడ సైడ్ ఫేసింగ్ వచ్చింది, ఇటు. ఇట్లా పెట్టుకుని ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకెళ్ళండి. తీసుకెళ్తే మనకి ఇక్కడ పెయిర్ అయింది కదా. ఈ పెయిర్ వచ్చేసి బ్లూ ఆరెంజ్ కదా, బ్లూ అనేది రైట్ సైడ్, ఆరెంజ్ అనేది ఫ్రంట్ సైడ్ కాబట్టి ఇక్కడ వస్తుంది పెయిర్. ఇట్లా తీసుకొచ్చి ఈ పెయిర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలన్నమాట. ఇట్లా అనండి, ఇన్సర్ట్ అయిపోతుంది. మనకి ఈ బ్లాక్ అయిపోతుంది. ఇప్పుడు మనం ఏం చేయాలంటే ఇదొకటి ఈ రెండు ఎడ్జ్లు సాల్వ్ చేస్తే మనకి ఈ ఫస్ట్ 2 లేయర్స్ సాల్వ్ అయిపోతాయి అనమాట. ఫస్ట్ మనం ఏం చేయాలంటే ఇప్పుడు
వైట్ రెడ్ ఎడ్జ్ ఉన్న వైట్ రెడ్ కలర్ ఎడ్జ్ వచ్చేసి ఇట్లా టాప్ ఫేసింగ్ లో వచ్చేటట్టు పెట్టుకోండి. ఇక్కడ వైట్ ఆరెంజ్ ఉంది కదా, ఇది కాదు. ఇట్లా మిడిల్ లేయర్ మూవ్ చేస్తూ ఉండండి. వైట్ రెడ్ ఎడ్జ్ టాప్ లో వచ్చేటట్టు. ఎందుకంటే వైట్ రెడ్ ఎడ్జ్ కదా, ఇది వైట్ టాప్ లో వచ్చింది. ఇట్లా పెట్టుకుని ఈ ఎడ్జ్ ని మనం రైట్ సైడ్ ఇలా పెట్టుకోండి. ఇక్కడ రైట్ లేయర్ లోకి వచ్చేటట్టు పెట్టుకుని రెడ్ అనేది ఇక్కడ పెట్టుకోవాలి. మనకి ఫ్రంట్ సెంటర్ వచ్చేటట్టు. ఇప్పుడు రెడ్ అనేది ఇక్కడ ఎక్కడున్నా సరే ఇక్కడికి తెచ్చి పెట్టుకోవాలి. ఫ్రంట్ లో రెడ్ సెంటర్ ఇలా పెట్టుకుని ఈ రెడ్ ని ఈ రెడ్ తో మ్యాచ్ చేయండి. ఇలా మ్యాచ్ చేసి ఈ మిడిల్ లేయర్ మూవ్ చేయండి. మూవ్ చేసి ఇక్కడికి మ్యాచ్ అయ్యేలా చూసుకోండి. అప్పుడు మనకి ఎడ్జ్ సాల్వ్ అయిపోతుంది. తర్వాత ఇంకా మనకి వైట్ ఆరెంజ్ ఇది ఒక్కటి మిగులుతుంది. అది ఎక్కడ ఉంది? ఇక్కడ ఉంది కదా. ఫస్ట్ దీన్ని ఇక్కడ రైట్ లేయర్ లో ఇక్కడ పెట్టుకోండి. ఇలా పెట్టుకుని మనకి ఫస్ట్ వైట్ ఆరెంజ్ అనేది వైట్ టాప్ లో ఉంది. ఇలా ఉన్నప్పుడు ఏం చేస్తామంటే ఈ ఆరెంజ్ తో మ్యాచ్ చేయాలి. ఇలా మ్యాచ్ చేసి ఇట్లా మిడిల్ లేయర్ తో ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకెళ్ళండి. ఇట్లా తీసుకెళ్లి మళ్ళీ ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకురండి. అప్పర్ లేయర్ తో 1 2 తీసుకొచ్చి దీన్ని కిందకి పెట్టేసుకోండి మిడిల్ లేయర్ తో. ఇట్లా మనకి 2 లేయర్స్ సాల్వ్ అయిపోతాయి. ఒక్కోసారి మనకి ఏంటంటే ఎందుకంటే ఇక్కడ వైట్ ఆరెంజ్ ఇందాక వైట్ టాప్ లో ఉంది కదా, ఇప్పుడు ఆరెంజ్ టాప్ లో ఉంది. ఇలా ఉన్నప్పుడు ఏం చేస్తాం అంటే ఈ సెంటర్ ని ఇక్కడికి మూవ్ చేయండి. ఆరెంజ్ సెంటర్ ని ఇలా మూవ్ చేసి ఇక్కడ ఈ వైట్ ని వైట్ తో మ్యాచ్ చేసి ఇలా మిడిల్ లేయర్ తో ఇలా కిందకి పెట్టేసుకోండి. ఇట్లా మనం ఫస్ట్ 2 లేయర్స్ సాల్వ్ చేస్తాం. పొజిషన్ మాత్రం స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఇక్కడ గ్రీన్ లెఫ్ట్, రైట్ సైడ్ బ్లూ ఇలాగే పెట్టుకుని ఉండాలి. క్యూబ్ ని అసలు రొటేట్ చేయం. ఇక్కడ చూడండి, వైట్ రెడ్ సాల్వ్ చేసిన తర్వాత వైట్ ఆరెంజ్ సాల్వ్ చేస్తాం కదా. ఇక్కడ వచ్చేసి వైట్ ఆరెంజ్ ఉంది కానీ ఫ్లిప్ అయి ఉంది అనమాట. ఇక్కడ ఆరెంజ్ వైట్ ఉండాల్సింది రివర్స్ లో ఉంది. ఇప్పుడు ఈ సిచ్యువేషన్ ఏం చేస్తాం అంటే ఫస్ట్ ఈ మిడిల్ లేయర్ యూస్ చేసుకుని ఈ పీస్ ని పైకి తీసుకురండి. ఇలా పైకి తీసుకొచ్చి దీన్ని ఇట్లా రైట్ సైడ్ కి పెట్టుకుని మళ్ళీ మిడిల్ లేయర్ యూస్ చేసి ఇలా కిందకి పెట్టేసుకోండి. ఇప్పుడు మామూలు సిచ్యువేషన్ వస్తుంది ఇందాక చెప్పినట్టు. ఇప్పుడు ఏంటి, మనకి వైట్ అనేది టాప్ లో ఉంది. ఇప్పుడు ఈ ఆరెంజ్ సెంటర్ తో మ్యాచ్ చేయండి. మ్యాచ్ చేసి ఈ ఎడ్జ్ ని ఇటు తీసుకురండి మిడిల్ లేయర్ తో. ఇలా తీసుకొచ్చి అప్పర్ లేయర్ యూస్ చేసుకుని ఈ ఎడ్జ్ ని ఇటు తీసుకురండి. తీసుకొచ్చి మళ్ళీ మిడిల్ లేయర్ యూస్ చేసి కిందకి పెట్టేసుకోండి. ఇట్లా మనకి సాల్వ్ అయిపోతుంది. అలాగే మనం ఫస్ట్ 2 లేయర్స్ సాల్వ్ చేసేటప్పుడు కార్నర్ అనేది మనకి ఇక్కడ లేకపోతే ఈ కింద 4 ఎక్కడన్నా ఉండొచ్చు. ఇక్కడ టాప్ 4 లో ఉన్నప్పుడు పైకి తీసుకురావాల్సిన అవసరం లేదు. ఈ కింద ఉన్నప్పుడు మాత్రం ఇక్కడ ఉంటే ఇలా తీసుకొచ్చి ఈ లేయర్ నుంచి ఇలా పక్కకి జరిపి ఇలా కిందగానే వేస్తాం. అలాగే ఇక్కడ ఉంటే కనుక ఇలా తీసుకొచ్చి ఈ లేయర్ నుంచి పక్కకి జరిపి ఇలా కిందకి అంటాం. అలాగే ఇక్కడ ఉంటే కనుక ఇలా తీసుకొచ్చి ఈ లేయర్ నుంచి పక్కకి జరిపి ఇలా కిందకి అంటాం. అలాగే ఇక్కడ ఉంటే కనుక ఇలా తీసుకొచ్చి ఈ లేయర్ నుంచి ఇలా పక్కకి జరిపి ఇలా కిందకనే వేస్తాం. అలాగే ఎడ్జ్ అనేది మనకి ఉంటే రైట్ లేయర్ లో ఉంటుంది, లేదా మిడిల్ లేయర్ లో ఉంటుంది, లేదా లెఫ్ట్ లేయర్ లో ఉంటుంది కదా. ఈ మిడిల్ లేయర్ లో ఉంటే ఇక్కడ డైరెక్ట్ ఇలా పెట్టేసుకుంటాం మిడిల్ లేయర్ యూస్ చేసి. అదే రైట్ లేయర్ లో ఉంటే గనక ఇక్కడ ఉంటే ఇలా తీసుకొచ్చి ఇట్లా పక్కకి జరిపి ఇలా తీసుకొస్తాం కిందకి. అదే ఇక్కడ ఉంటే గనక ఇలా తీసుకొచ్చి ఇలా పక్కకి జరిపి ఇలా కిందకనే వేస్తాం. అదే ఇక్కడ ఉంటే గనక ఇలా తీసుకొచ్చి ఇలా పక్కకి జరిపి ఇలా కిందకనే వేస్తాం. అదే ఇక్కడ ఉంటే గనక ఇలా తీసుకొచ్చి ఇలా పక్కకి జరిపి ఇలా కిందకనే వేస్తాం. ఇలా చేసుకుంటాం. థర్డ్ లేయర్ వచ్చేసి మనం బిగినర్స్ మెథడ్ లో ఎలా చేస్తాం అలాగే చేస్తాం. ఇది రైట్ లేయర్, ఇది లెఫ్ట్ లేయర్, ఇది అప్పర్ లేయర్, ఇది డౌన్ లేయర్, ఇది ఫ్రంట్ లేయర్, ఇది బ్యాక్ లేయర్ కదా. ఇప్పుడు రైట్ లేయర్ ని ఇట్లా మూవ్ చేస్తే R అంటాం, ఇట్లా మూవ్ చేస్తే R' అంటాం. లెఫ్ట్ లేయర్ ని ఇలా మూవ్ చేస్తే L అంటాం, ఇలా మూవ్ చేస్తే L' అంటాం. అప్పర్ లేయర్ ని ఇలా మూవ్ చేస్తే U అంటాం, ఇలా మూవ్ చేస్తే U' అంటాం. డౌన్ లేయర్ ని ఇలా మూవ్ చేస్తే D అంటాం, ఇలా మూవ్ చేస్తే D' అంటాం. ఫ్రంట్ లేయర్ ని ఇలా మూవ్ చేస్తే F అంటాం, ఇలా మూవ్ చేస్తే F' అంటాం. బ్యాక్ లేయర్ ని ఇలా మూవ్ చేస్తే B అంటాం, ఇలా మూవ్ చేస్తే B' అంటాం. ఇప్పుడు మనం థర్డ్ లేయర్ చేసేటప్పుడు ఫస్ట్ మనం టాప్ లో ఎల్లో ప్లస్ తీసుకురావాలి. ఎల్లో ప్లస్ తీసుకొచ్చి తర్వాత టాప్ లో ఎల్లో తీసుకురావాలి, తర్వాత కార్నర్ సాల్వ్ చేయాలి, తర్వాత ఎడ్జెస్ సాల్వ్ చేయాలి. ఇప్పుడు ఫస్ట్ మనం ఎల్లో ప్లస్ తీసుకొద్దాం. ఎల్లో ప్లస్ తీసుకొచ్చేటప్పుడు మనకి ఇట్లా ఒక్కటే ఎల్లో ఉంటుంది సెంటర్ లో. ఇట్లా ఒక్కటే అన్నా ఉండొచ్చు, ఎల్ షేప్ లో అన్నా ఉండొచ్చు, లేదా హారిజాంటల్ లైన్ షేప్ లో అన్నా ఉండొచ్చు.
ఇట్లా ఎల్లో షేప్ ఒకటే ఉన్నప్పుడు అంటే డాట్ షేప్ లో ఉన్నప్పుడు ఈ ఫార్ములా అప్లై చేయండి. ఎటైనా పెట్టుకోవచ్చు. మామూలుగా క్యూబ్ ని ఫస్ట్ నుంచి లాస్ట్ వరకు ఇట్లా గ్రీన్ లెఫ్ట్ బ్లూ రైట్ లో పెడతాం కదా, అప్పుడు మనం లేయర్ ని మాత్రమే మూవ్ చేస్తాం. మామూలుగా బిగినర్స్ మెథడ్ లో ఏంటి, క్యూబ్ ని మొత్తం రొటేట్ చేస్తాం కదా, దీంట్లో ఈ టాప్ లేయర్ ని మాత్రమే రొటేట్ చేస్తాం. ఇట్లా డాట్ షేప్ వచ్చినప్పుడు ఎట్లా అయినా తిప్పుకోవచ్చు, ఎట్లా అయినా పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఎఫ్ ఆర్ యు ఆర్ డాష్ యు డాష్ ఎఫ్ డాష్ అప్లై చేస్తే మనకి ఇదిగోండి ఎల్ షేప్ వస్తుంది. ఇట్లా ఎల్ షేప్ వచ్చినప్పుడు ఇన్వర్టెడ్ ఎల్ షేప్ లో పెట్టుకోండి. ఇట్లా ఇన్వర్టెడ్ ఎల్ షేప్ లో పెట్టుకుని మళ్ళీ అదే ఫార్ములా ఎఫ్ ఆర్ యు ఆర్ డాష్ యు డాష్ ఎఫ్ డాష్ అప్లై చేస్తే మనకి హారిజాంటల్ లైన్ వస్తుంది. ఈ కార్నర్స్ పట్టించుకోకండి, అడ్జస్ట్ చూసుకోండి. హారిజాంటల్ లైన్ వస్తుంది. హారిజాంటల్ లైన్ వచ్చినప్పుడు ఇలా పెట్టుకోవాలి, వర్టికల్ గా కాకుండా ఇలా అడ్డంగా పెట్టుకుని ఎఫ్ ఆర్ యు ఆర్ డాష్ యు డాష్ ఎఫ్ డాష్ అప్లై చేస్తే మనకి ప్లస్ వస్తుంది. ఇట్లా ప్లస్ వచ్చినప్పుడు ఏం చేయాలంటే ఈ షేప్ ఒకటి వస్తుంది, ఈ షేప్ తర్వాత ఇంకో షేప్ వస్తుంది. ఆ రెండు తప్ప ఏమొచ్చినా ఒకలా చేయాలి. ఇప్పుడు ఈ షేప్ వచ్చినప్పుడు ఎలా చేయాలంటే ఇలా పెట్టుకోవాలి. ఇట్లా పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఈ షేప్ ఆర్ యు ఆర్ డాష్ యు ఆర్ యు యు ఆర్ డాష్ అప్లై చేస్తే మనకి కార్నర్స్ ఏమి ఉండవు, ఎల్లో మళ్ళీ పూర్తిగా ప్లస్ వస్తుంది. ఇట్లా వచ్చినప్పుడు ఏం చేయాలంటే ఎల్లో అనేది ఇటు సైడ్ వచ్చేటట్టు పెట్టుకోవాలి. ఇప్పుడు మనకి ఇక్కడ ఎల్లో ఉందా లేదు, ఇట్లా తిప్పుకోండి, ఎల్లో లేదు, ఇట్లా తిప్పుకోండి, ఎల్లో ఉంది అంటే ఇట్లా అన్నా పెట్టుకోవచ్చు. ఇక్కడ ఎల్లో ఉంది, ఇలా అన్నా పెట్టుకోవచ్చు, ఇలా అన్నా పెట్టుకోవచ్చు, ఇలా అన్నా పెట్టుకోవచ్చు. పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఇట్లా ఇందాక చెప్పా కదా, ఆ షేప్ ఒకటి తర్వాత ఇంకో షేప్ వస్తుంది. ఆ రెండు తప్ప ఇట్లా ఏ షేప్ వచ్చినా ఎల్లో ఇటు సైడ్ వచ్చేటట్టు పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ యు ఆర్ డాష్ యు ఆర్ యు యు ఆర్ డాష్ అప్లై చేస్తే ఇదిగోండి ఈ షేప్ వస్తుంది. అప్పుడు ఇలా పెట్టుకోవాలి. ఈ షేప్ వచ్చినప్పుడు ఇలా పెట్టుకోవాలి. ఫస్ట్ చెప్పిన షేప్ వచ్చినప్పుడు అలాగా, ఈ షేప్ వచ్చినప్పుడు ఇలా ఇలా పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ యు ఆర్ డాష్ యు ఆర్ యు యు ఆర్ డాష్ అప్లై చేస్తే మనకి సాల్వ్ అయిపోతుంది ఎల్లో మొత్తం టాప్ లో. ఒకవేళ అవ్వకపోతే మళ్ళీ అదే షేప్ వస్తుంది, మళ్ళీ అలాగే అప్లై చేస్తే సాల్వ్ అయిపోతుంది. ఫస్ట్ చెప్పింది ఇప్పుడు చెప్పింది కాకుండా ఏదొచ్చినా సరే ఎల్లో ఇటు సైడ్ వచ్చేటట్టు పెట్టుకుని ఇట్లా పెట్టుకుని ఇదే ఫార్ములా అప్లై చేయాలి. ఇప్పుడు మనకి టాప్ లో ఎల్లో వచ్చింది కదా, ఇప్పుడు ఏం చేయాలంటే కార్నర్స్ ఏమన్నా పేరుగా సాల్వ్ అయ్యామని చూసుకోండి. ఇక్కడ చూడండి ఆరెంజ్ ఇదొకటి సాల్వ్ అయింది, ఇదొకటి సాల్వ్ అయింది. ఇప్పుడు ఈ పేరు సాల్వ్ అయింది కదా, ఇప్పుడు సాల్వ్ అయిన పేరుని మనం బ్యాక్ సైడ్ పెట్టుకోవాలి. ఇట్లా లేయర్ ని మాత్రమే రొటేట్ చేస్తాం, ఇందులో క్యూబ్ రొటేట్ చేయము. ఇట్లా సాల్వ్ అయిన పేరుని ఇట్లా బ్యాక్ సైడ్ పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ డాష్ ఎఫ్ ఆర్ డాష్ బి బి ఆర్ ఎఫ్ డాష్ ఆర్ డాష్ బి బి ఆర్ ఆర్ అప్లై చేసి ఇప్పుడు తిప్పండి. ఇప్పుడు తిప్పితే మనకి ఇది సాల్వ్ అయింది, ఇది సాల్వ్ అయింది, ఇది సాల్వ్ అయింది, ఇది సాల్వ్ అయింది. అన్ని కార్నర్స్ సాల్వ్ అయిపోయాయి. ఇప్పుడు ఏం చేయాలంటే ఎడ్జెస్ సాల్వ్ చేయాలి. ఇక్కడ ఏమన్నా సాల్వ్ అయ్యామని చూసుకోండి. ఇక్కడ ఈ ఎడ్జ్ సాల్వ్ అయిపోయింది, ఇది అవ్వలేదు, ఇది అవ్వలేదు, ఇది అవ్వలేదు. ఇట్లా సాల్వ్ అయిన ఎడ్జ్ ని మనం బ్యాక్ సైడ్ పెట్టుకోవాలి. బ్యాక్ సైడ్ పెట్టుకుని ఈ బ్లూ అనేది ఎటు వెళ్తుంది చూసుకోండి. ఈ బ్లూ అనేది మనకి ఇక్కడ బ్లూ ఉంది, ఇక్కడ బ్లూ ఉంది కదా, ఈ బ్లూ అనేది ఇటు రావాలి. అంటే యూ, ఇట్లా అంటే యూ కదా, యూ డైరెక్షన్ లో వెళ్ళాలి. అంటే క్లాక్ వైజ్ డైరెక్షన్ లో వెళ్ళాలి. కాబట్టి ఈ ఫార్ములా క్లాక్ వైజ్ ఫార్ములా ఎఫ్ ఎఫ్ యూ ఆర్ డాష్ ఎల్ ఎఫ్ ఎఫ్ ఆర్ ఎల్ డాష్ యూ ఎఫ్ ఎఫ్ అప్లై చేసి ఇలా తిప్పి చూసుకోండి. తిప్పితే మనకి క్యూబ్ సాల్వ్ అయిపోతుంది. ఇట్లా మనం క్యూబ్ సాల్వ్ చేసుకుంటాం రొటేట్ చేయకుండా. టాప్ లో ఎల్లో వచ్చిన తర్వాత కార్నర్స్ ఏమన్నా సాల్వ్ అయ్యామని చూస్తాం కదా పేరుగా. ఇక్కడ చూస్తే మనకి ఇది సాల్వ్ అయింది, ఇది సాల్వ్ అయింది. ఇట్లా తిప్పితే అంతే, మనకి పేరుగా ఏం సాల్వ్ అవ్వలేదు. ఇది అయింది కానీ పేరుగా సాల్వ్ అవ్వలేదు కదా. ఇట్లా పేరుగా ఉన్నప్పుడు ఏం చేస్తారంటే ఎట్లా అయినా తిప్పుకోవచ్చు దీన్ని. ఇందాక పేరుగా అయినప్పుడు బ్యాక్ సైడ్ పెట్టుకోమన్నా కదా పేరుని, ఇప్పుడు ఎటైనా పెట్టుకోవచ్చు. ఎటైనా పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ డాష్ ఎఫ్ ఆర్ డాష్ బి బి ఆర్ ఎఫ్ డాష్ ఆర్ డాష్ బి బి ఆర్ ఆర్ అప్లై చేస్తే మనకి కార్నర్స్ ఏ ఒకటి పేరుగా సాల్వ్ అయి ఉంటాయి. ఇదిగోండి ఇదిగోండి ఈ పేరు సాల్వ్ అయింది కదా, ఈ సాల్వ్ అయిన పేరుని ఇట్లా బ్యాక్ సైడ్ పెట్టుకుని మళ్ళీ అదే ఫార్ములా ఆర్ డాష్ ఎఫ్ ఆర్ డాష్ బి బి ఆర్ ఎఫ్ డాష్ ఆర్ డాష్ బి బి ఆర్ ఆర్ అప్లై చేస్తే మనకి కార్నర్స్ అన్ని సాల్వ్ అయిపోతాయి. ఇక్కడ మనకి ఎడ్జెస్ కూడా సాల్వ్ అయిపోయాయి. ఒకసారి ఎడ్జెస్ సాల్వ్ అవ్వవు, అప్పుడు ఇందాక చెప్పినట్టు చేయాలి.
ఎందుకంటే కార్నర్ సాల్వ్ చేసిన తర్వాత ఎడ్జెస్ ఏమన్నా సాల్వ్ అయ్యామని చూస్తాం కదా. ఇక్కడ చూస్తే మనకి ఏ ఎడ్జ్ సాల్వ్ అవ్వలేదు. ఇప్పుడు ఏం చేయాలంటే మనం ఎట్లా అయినా పెట్టుకోవచ్చు. ఈ లేయర్ని ఎట్లయినా పెట్టుకుని క్లాక్ వైజ్ కానీ యాంటీ క్లాక్ వైజ్ కానీ ఫార్ములా అప్లై చేయండి. ఇందాక క్లాక్ వైజ్ అప్లై చేసాం కదా, ఇప్పుడు యాంటీ క్లాక్ వైజ్ అప్లై చేద్దాం. ఎఫ్ ఎఫ్ యూ డాష్ ఆర్ డాష్ ఎల్ ఎఫ్ ఎఫ్ ఆర్ ఎల్ డాష్ యూ డాష్ ఎఫ్ ఎఫ్ అప్లై చేస్తే మనకి ఇట్లా తిప్పి చూసుకోండి. తిప్పి చూస్తే మనకి ఈ ఎడ్జ్ సాల్వ్ అయింది. ఇది అవ్వలేదు, ఇది అవ్వలేదు, ఇది అవ్వలేదు. ఇప్పుడు ఈ సాల్వ్ అయిన ఎడ్జ్ని బ్యాక్ సైడ్ పెట్టుకోవాలి. ఇప్పుడు రెడ్ అయింది కదా, ఇట్టనే అవ్వాల్సిన పని లేదు. ఇక్కడ గ్రీన్ అన్న అవ్వచ్చు. సాల్వ్ అయింది మాత్రం బ్యాక్ సైడ్ పెట్టుకోవాలి. మనం లేయర్ని మాత్రమే రొటేట్ చేయాలి, క్యూబ్ని రొటేట్ చేయకూడదు. ఇట్లా సాల్వ్ అయిన ఎడ్జ్ని ఇట్లా బ్యాక్ సైడ్ వచ్చేటట్టు పెట్టుకుని ఇప్పుడు మనకి బ్లూ అనేది ఎటు వెళ్తుంది చూడండి. ఇక్కడ రైట్ సైడ్ వెళ్తుంది అంటే యూ డాష్. ఇక్కడ బ్లూ ఉంది కదా, ఇక్కడికి రావాలి బ్లూ అనేది అంటే యూ డాష్ అనమాట. అంటే యాంటీ క్లాక్ వైజ్. యాంటీ క్లాక్ వైజ్ ఫార్ములా ఎఫ్ ఎఫ్ యూ డాష్ ఆర్ డాష్ ఎల్ ఎఫ్ ఎఫ్ ఆర్ ఎల్ డాష్ యూ డాష్ ఎఫ్ ఎఫ్ అప్లై చేస్తే మనకి క్యూబ్ సాల్వ్ అయిపోతుంది. ఇప్పుడు మనం పేర్స్ ఎలా ఇన్సర్ట్ చేయాలో చూద్దాం. ఇప్పుడు ఈ పేరు ఉంది కదా, ఈ పేరుని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇన్సర్ట్ చేయాలంటే ఈ పేరుని ఫస్ట్ ఇలా తీసుకొచ్చి ఈ లేయర్ని ఇలా పైకని దీన్ని ఇట్లా కింద కనాలి. తర్వాత ఇప్పుడు ఈ పేరు ఉంది కదా, ఈ పేరుని ఇక్కడ ఎలా ఇన్సర్ట్ చేయాలో చూడండి. ఈ పేరుని ఇక్కడ ఇట్లా అప్పర్ లేయర్ని ఇలా మూవ్ చేసి ఇట్లా కింద కనండి, 2 లేయర్లు పట్టుకుని. ఇప్పుడు ఇలా ఉంది కదా, ఈ పేరుని ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇట్లా 2 లేయర్లు పట్టుకుని ఇలా పైకని ఈ పేరుని ఇలా ఫ్రంట్కి తీసుకురండి, యూ మూవ్ చేసి ఇట్లా తీసుకొచ్చి దీన్ని ఇట్లా కిందకి వచ్చేటట్టు 2 లేయర్లు పట్టుకుని ఇలా కింద కనండి. అట్లా ఇన్సర్ట్ అవుతుంది. తర్వాత వచ్చేసి మనకి ఇప్పుడు ఈ పేరుని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఈ పేరు ఉంది కదా, ఇక్కడ ఇన్సర్ట్ చేయాలి. ఈ 2 లేయర్లు పట్టుకుని ఇలా పైకని ఇట్లా అప్పర్ లేయర్ సాయంతో ఈ పేరుని ఇట్లా ఫ్రంట్కి తీసుకురండి. ఇట్లా తీసుకొచ్చి ఈ 2 లేయర్లు పట్టుకుని ఇలా కింద కనేసేయండి. ఇదిగోండి ఇన్సర్ట్ అయిపోయింది. తర్వాత ఇప్పుడు ఈ పేరు ఉంది కదా, ఈ పేరుని ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇందాక వచ్చేసి వేరే కేసు. ఇప్పుడు ఈ పేరుని ఇక్కడ ఇన్సర్ట్ చేయాలి. ఈ లేయర్ని ఇలా పైకని ఈ పేరుని ఇలా తీసుకొచ్చి ఇలా కింద కనండి. తర్వాత వచ్చేసి మనం ఈ పేరు, ఇప్పుడు ఈ పేరు ఉంది కదా, ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇట్లా పైకని దీన్ని ఇట్లా తీసుకొచ్చి ఇట్లా కింద కనండి. తర్వాత ఇప్పుడు ఈ పేరు ఇక్కడ ఇన్సర్ట్ చేయాలి. ఈ పేరు ఎట్లా అంటాం, ఇట్లా ఈ 2 లేయర్స్ పట్టుకుని ఇలా పైకనండి. పైకని ఈ పేరుని ఇట్లా అప్పర్ లేయర్తో ఇలా ఇటు సైడ్ వచ్చేటట్టు తీసుకొచ్చి ఈ 2 లేయర్లు పట్టుకుని ఇలా కింద కనండి. ఇన్సర్ట్ అయిపోతుంది. తర్వాత ఇప్పుడు ఈ పేరు వచ్చేసి ఇక్కడ ఇన్సర్ట్ అవ్వాలి. ఇట్లా తీసుకొచ్చి ఈ లేయర్ని ఇట్లా పైకి తీసుకొచ్చి ఈ పేరుని ఇట్లా పెట్టుకుని ఇట్లా పెట్టేసేయండి. తర్వాత ఇప్పుడు ఈ పేరు వచ్చేసి ఇక్కడ ఇన్సర్ట్ అవ్వాలి. ఎట్లా ఇన్సర్ట్ చేస్తాం, ఇట్లా ఈ 2 లేయర్లు కలిపి ఇట్లా తీసుకొచ్చి ఈ పేరుని ఇట్లా ఇక్కడికి పంపించండి. అప్పర్ లేయర్తో ఇట్లా పంపించి ఈ 2 లేయర్లు కలిపి ఇలా వెనక్కి అనేసేయండి. ఇట్లా ఇన్సర్ట్ అవుతుంది. ఇప్పుడు ఎగ్జాంపుల్ సాల్వ్ ఒకటి చూద్దాం. ఇది ఎలా స్క్రాంబుల్ చేశానో డిస్క్రిప్షన్లో ఇస్తాను చూడండి. స్క్రాంబుల్ చేసేటప్పుడు టాప్లో బ్లూ ఉండేటట్టు ఫ్రంట్లో ఆరెంజ్ ఉండేటట్టు పెట్టుకుని స్క్రాంబుల్ చేయండి. అప్పుడు మీకు ఫ్రంట్లో ఇలా వస్తుంది, టాప్లో ఇలా వస్తుంది, రైట్ సైడ్ ఇలా వస్తుంది, లెఫ్ట్ సైడ్ ఇలా వస్తుంది, బాటంలో ఇలా వస్తుంది, బ్యాక్ సైడ్ ఇలా వస్తుంది. ఇట్లా స్క్రాంబుల్ చేసి ఇప్పుడు ఎలా సాల్వ్ చేయాలో చూద్దాం. ఫస్ట్ మనం ఏం చేయాలంటే గ్రీన్ సెంటర్ వచ్చేసి లెఫ్ట్ సైడ్, బ్లూ సెంటర్ రైట్ సైడ్ వచ్చేటట్టు పెట్టుకోవాలి. ఇదిగోండి బ్లూ సెంటర్ రైట్ సైడ్, గ్రీన్ సెంటర్ వచ్చేసి లెఫ్ట్ సైడ్. మీకు మధ్యలో సెంటర్స్ వచ్చేసి ఎటైనా ఉండొచ్చు, టాప్లో ఎల్లో ఉండొచ్చు, టాప్లో ఆరెంజ్ ఉండొచ్చు, ఎటైనా ఉండొచ్చు. కానీ మీకు చూపించాలి కాబట్టి టాప్లో ఎల్లో పెట్టుకుంటున్నాను. ఇప్పుడు రైట్ సైడ్ బ్లూ సెంటర్, లెఫ్ట్ సైడ్ వచ్చేసి గ్రీన్ సెంటర్, టాప్లో ఎల్లో ఉండాల్సిన పని లేదు, మీకు చూపించడం కోసం పెట్టుకుంటున్నా. ఇప్పుడు ఏం చేయాలంటే మనం వైట్ గ్రీన్ ఎడ్జ్ పీస్ సెలెక్ట్ చేసుకుని దాన్ని ఫస్ట్ అప్పర్ లేయర్కి తీసుకురావాలి. వైట్ గ్రీన్ ఎడ్జ్ ఇదిగోండి ఇక్కడ ఉంది కదా, దీన్ని అప్పర్ లేయర్కి తీసుకురండి. ఇట్లా పైకి తీసుకొచ్చేయండి. తీసుకొచ్చి
వైట్ టాప్ లో ఉందా లేదో చూసుకోండి. ఇక్కడ వైట్ టాప్ లో ఉంది కాబట్టి ఇక్కడ గ్రీన్ కదా, గ్రీన్ సెంటర్ తో మ్యాచ్ చేయండి. ఇట్లా మ్యాచ్ చేసి కిందకి తీసుకొచ్చేయండి. ఇట్లా కిందకి తీసుకొచ్చేయండి. తర్వాత వైట్ బ్లూ ఎడ్జ్ సెలెక్ట్ చేసుకుని ఈ అప్పర్ లేయర్ కి తీసుకురండి. ఇదిగోండి వైట్ బ్లూ ఉంది కదా, ఇట్లా అప్పర్ లేయర్ కి తీసుకొచ్చి ఇక్కడ వైట్ టాప్ లో ఉందో లేదో చూసుకుని, వైట్ టాప్ లోనే ఉంది కాబట్టి బ్లూ కదా, బ్లూ సెంటర్ తో మ్యాచ్ చేసి కిందకి తీసుకొచ్చేయండి. ఇట్లా తీసుకొచ్చాం కదా, ఇక్కడ వచ్చేసి మనకి ఇక్కడ కిందకి పెట్టుకుంది, ఇట్లా బ్లూ పైకి తీసుకురావడం వల్ల ఇది కూడా పైకి వచ్చింది కాబట్టి ఇలా కిందకి పెట్టేసుకోండి. ఇప్పుడు నెక్స్ట్ ఏం చేయాలంటే మనం గ్రీన్ రెడ్ ఉన్న ఎడ్జ్ వచ్చేసి ఇట్లా సెలెక్ట్ చేసుకుని దీన్ని ఇక్కడ పెట్టుకోవాలి. వైట్ గ్రీన్ రెడ్ కార్నర్ సెలెక్ట్ చేసుకుని ఈ రెండు పేర్ చేయాలి కదా. ఇక్కడ వచ్చేసి మనకి ఆల్రెడీ పేర్ అయిపోయి ఉన్నాయి. ఇప్పుడు ఈ పేర్ ని మనం ఇక్కడ గ్రీన్ అనేది మనకి లెఫ్ట్ సైడ్, రెడ్ అనేది బ్యాక్ ఉంటుంది కదా, అంటే ఇక్కడ వస్తుంది పేరు, ఇక్కడ పేరు వస్తుంది. ఇక్కడ ఈ పేర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇందాక పేర్ ఇన్సర్షన్స్ ఎలా చేయాలో చూపించా కదా. ఇప్పుడు చూడండి, ఇక్కడ ఈ పేర్ ని మనం ఇక్కడ ఎలా ఇన్సర్ట్ చేయాలంటే ఈ రెండు ఇలా తీసుకొచ్చి అప్పర్ లేయర్ తో ఇలా ఈ పేర్ ని ఇక్కడికి తీసుకొచ్చి ఇట్లా రెండు లేయర్లు పట్టుకుని ఇట్లా వెనక్కి అనేసేయండి. ఇక్కడ చూడండి ఇన్సర్ట్ అయిపోయింది. తర్వాత మనం గ్రీన్ ఆరెంజ్ సెలెక్ట్ చేసుకోవాలి ఎడ్జ్. ఎందుకంటే గ్రీన్ ఆరెంజ్ కదా, దీన్ని ఇక్కడ పెట్టుకోవాలి. మిడిల్ లేయర్ తో మూవ్ చేసి ఇక్కడికి పెట్టుకోండి. తర్వాత వైట్ గ్రీన్ ఆరెంజ్, ఇదిగోండి వైట్ గ్రీన్ ఆరెంజ్, దీన్ని ఫస్ట్ అప్పర్ లేయర్ కి తీసుకురండి. ఇట్లా అప్పర్ లేయర్ కి తీసుకొచ్చి ఈ లేయర్ లో లేకుండా పక్కకి జరిపి దీన్ని ఇలా కిందకి అనేసేయండి. ఇప్పుడు ఏం చేయాలంటే మనం వైట్ అనేది ఫేస్ చేస్తూ ఉండకూడదు, సైడ్ కు ఉండాలని చెప్పా కదా, ఇట్లా ఫ్రంట్ లోనే సైడ్ కు ఉండేటట్టు పెట్టుకోండి. ఇక్కడ సైడ్ కు ఉంది కదా, ఫ్రంట్ లో ఉంది. ఇప్పుడు ఏం చేయాలి, ఇక్కడ ఈ కలర్స్ చూసుకోండి, ఆరెంజ్ ఉంది కదా, సేమ్ ఉండకూడదు. అప్పుడు ఏం చేయాలి, దీన్ని ఇట్లా బ్యాక్ సైడ్ కి పంపించేయండి. వైట్ అనేది సైడ్ కు ఉండాలి. ఇక్కడ చూస్తే మనకి వైట్ సైడ్ కు లేదు, బ్యాక్ సైడ్ ఉంది. ఇక్కడ మనకి వైట్ అనేది సైడ్ కు ఉంది. ఇట్లా పెట్టుకుని ఇప్పుడు ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకురావాలి. దీంతో పేర్ చేయాలి కదా, ఈ ఎడ్జ్ ని ఇక్కడికి తీసుకురావాలి మిడిల్ లేయర్ తో. ఇట్లా తీసుకొస్తే మనకి పేర్ అయింది కదా. ఈ పేర్ అనేది గ్రీన్ ఆరెంజ్ కదా, గ్రీన్ అనేది మనకి లెఫ్ట్ సైడ్, ఆరెంజ్ అనేది ఫ్రంట్ వస్తుంది. అంటే ఈ పేర్ అనేది మనకి ఇక్కడ ఇన్సర్ట్ అవ్వాలి. ఈ రెండు లేయర్లు పట్టుకుని ఇలా అని ఈ అప్పర్ లేయర్ తో ఇలా మూవ్ చేసి ఈ రెండు లేయర్లు పట్టుకుని ఇలా కింద కనండి. ఇలా ఇన్సర్ట్ అయిపోతుంది. ఇప్పుడు మనకి ఈ బ్లాక్ కంప్లీట్ అయిపోయింది. తర్వాత ఇప్పుడు బ్లూ రెడ్ ఎడ్జ్ సెలెక్ట్ చేసుకుని ఇక్కడ పెట్టుకోవాలి. ఫస్ట్ కింద ఉంటే కనుక అప్పర్ లేయర్ కి తీసుకురావాలి. ఎందుకంటే బ్లూ రెడ్ ఇక్కడ ఉంది కదా, దీన్ని ఇక్కడికి తెచ్చి పెట్టుకోవాలి. మిడిల్ లేయర్ తో మూవ్ చేసి ఇక్కడికి పెట్టుకోవాలి. తర్వాత వైట్ బ్లూ రెడ్ కార్నర్, ఎందుకంటే వైట్ బ్లూ రెడ్ కార్నర్, దీన్ని ఫ్రంట్ లో పెట్టుకోవాలి. ఇక్కడ గానీ వైట్ అనేది సైడ్ కు ఉండాలి. ఇక్కడ వైట్ సైడ్ కు ఉంది కదా, ఇక్కడ మనకి ఫ్రంట్ లో ఉంది. ఇలా కాకుండా ఇలా వైట్ సైడ్ కి వచ్చేటట్టు ఇలా పెట్టుకోవాలి. ఇక్కడ ఈ కలర్స్ చూసుకోండి, ఇక్కడ రెడ్ ఉంది, ఇక్కడ బ్లూ ఉంది, సేమ్ లేదు కాబట్టి ఈ రెండు మ్యాచ్ అవుతాయి. ఈ ఎడ్జ్ ని ఇక్కడికి తెచ్చి పెట్టుకోండి మిడిల్ లేయర్ తో. ఇట్లా పెట్టుకుని ఇక్కడ పేర్ అయింది కదా, ఇక్కడ బ్లూ రెడ్ పేర్ కాబట్టి బ్లూ అనేది మనకి రైట్ సైడ్, రెడ్ అనేది బ్యాక్ సైడ్, అంటే ఇక్కడ ఇన్సర్ట్ చేయాలి. ఎందుకంటే ఈ పేర్ అనేది మనకి ఇక్కడ ఇన్సర్ట్ అవ్వాలి. ఇట్లా ఈ రెండు లేయర్లు పట్టుకుని ఇలానే ఈ అప్పర్ లేయర్ తో ఈ పేరుని ఇక్కడికి తీసుకెళ్ళండి. ఇట్లా తీసుకెళ్లి మళ్ళీ ఈ రెండు లేయర్లు పట్టుకుని ఇలా అనేసేయండి. ఇదిగోండి ఇన్సర్ట్ అయిపోయింది. తర్వాత ఏం చేయాలంటే బ్లూ ఆరెంజ్ ఉన్నది ఎడ్జ్ తెచ్చి ఇక్కడికి పెట్టుకోవాలి. ఇదిగోండి బ్లూ ఆరెంజ్, దీన్ని ఇట్లా మిడిల్ లేయర్ కి తీసుకొచ్చి మిడిల్ లేయర్ తో దీన్ని ఇక్కడికి తెచ్చి పెట్టుకోవాలి. ఇట్లా పెట్టుకుని తర్వాత వైట్ బ్లూ ఆరెంజ్ ఉన్న కార్నర్ సెలెక్ట్ చేసుకుని ఇట్లా ఫ్రంట్ లో వైట్ అనేది సైడ్ కి వచ్చేటట్టు పెట్టుకోవాలి. ఇక్కడ వచ్చేసి మనకి వైట్ అనేది టాప్ లో ఉంది, టాప్ లో ఉండకూడదు, సైడ్ కు ఉండాలని చెప్పా కదా. ఇప్పుడు ఏం చేయాలి, దీన్ని ఇట్లా ఈ కార్నర్ ని ఇలా సైడ్ కి పెట్టుకుని మళ్ళీ దీన్ని ఇలా కిందకి అనేసేయండి. ఇప్పుడు ఇది వచ్చేసి మనకి ఫ్రంట్ లో పెట్టుకోవాలి. ఇక్కడ గానీ వైట్ సైడ్ కి వచ్చేటట్టు. ఇక్కడ ఫ్రంట్ లో ఉంది, ఇలా కాదు, ఇక్కడ సైడ్ కి వచ్చింది, ఇలా పెట్టుకోవాలి. ఇక్కడ కలర్స్ చూసుకోండి, ఆరెంజ్ బ్లూ ఉంది కదా, ఇక్కడ మ్యాచ్ అవ్వలేదు కాబట్టి ఈ రెండు పేర్ అవుతాయి. ఇప్పుడు ఈ ఎడ్జ్ ని ఇక్కడికి తెచ్చి పెట్టుకోవాలి పేర్ చేయడం కోసం. మిడిల్ లేయర్ మూవ్ చేసి ఇలా పెడితే పేర్ అయింది కదా. ఇప్పుడు మనం ఈ పేర్ ని బ్లూ ఆరెంజ్ కదా, బ్లూ అనేది రైట్ సైడ్, ఆరెంజ్ అనేది ఫ్రంట్ కాబట్టి ఈ పేర్ ని మనం ఇక్కడ ఇన్సర్ట్ చేయాలి. ఇట్లా రెండు లేయర్లు మూవ్ చేసి ఈ పేర్ ని ఇట్లా ఫ్రంట్ కి వచ్చేటట్టు, ఇక్కడికి వచ్చేటట్టు అప్పర్ లేయర్ ని ఇలా మూవ్ చేసి మళ్ళీ ఈ రెండు లేయర్లు పట్టుకుని ఇలా కింద కనండి. ఇప్పుడు మనకి ఈ బ్లాక్ కూడా కంప్లీట్ అయిపోయింది. ఇప్పుడు ఏం చేయాలంటే ఇక్కడ మనకి ఏం మిగిలాయి, ఇక్కడ ఈ ఎడ్జ్ ఒకటి మిగిలాయి, వైట్ ఆరెంజ్ వైట్ రెడ్. ఫస్ట్ మనం ఏం చేయాలంటే వైట్ రెడ్ వచ్చేసి
వైట్ టాప్లో వచ్చేటట్టు పెట్టుకోవాలి. మిడిల్ లేయర్ మూవ్ చేసి ఇక్కడ మూవ్ చేస్తే వైట్ రెడ్ కదా, వైట్ టాప్లో వచ్చేటట్టు పెట్టాం. దీన్ని మనం రైట్ లేయర్లో ఇక్కడ వచ్చేటట్టు పెట్టుకోవాలి. ఇట్లా పెట్టుకుని ఇక్కడ ఫ్రంట్లో వచ్చేసి రెడ్ సెంటర్ పెట్టుకోవాలి. ఇట్లా రెడ్ సెంటర్ పెట్టుకుని ఈ రెడ్ని ఈ రెడ్తో మ్యాచ్ చేయాలి. ఇట్లా మ్యాచ్ చేసి ఇట్లా మిడిల్ లేయర్తో మూవ్ చేసి ఇట్లా ఇక్కడ మ్యాచ్ అయ్యేటట్టు పెట్టేసుకోండి. ఇప్పుడు మనకి మిగిలింది ఏంటి, ఇక్కడ వైట్ ఆరెంజ్ ఒకటి మిగిలింది. ఇదిగోండి వైట్ ఆరెంజ్ ఉంది కదా, ఇక్కడ మనకి ఫస్ట్ రైట్ సైడ్ పెట్టుకోవాలి. ఇక్కడ మనకి వైట్ అనేది ఫేసింగ్ టాప్ ఫేసింగ్ ఉంది. ఇప్పుడు ఏం చేయాలంటే ఇక్కడ ఆరెంజ్ని ఆరెంజ్ సెంటర్తో మ్యాచ్ చేయాలి. ఇలా మ్యాచ్ చేసి మిడిల్ లేయర్తో ఈ ఎడ్జ్ని ఇక్కడికి తీసుకెళ్ళి ఈ అప్పర్ లేయర్తో మళ్ళీ ఈ ఎడ్జ్ని ఇక్కడికి తీసుకురావాలి. 1 2 ఇట్లా తీసుకొచ్చి మళ్ళీ మిడిల్ లేయర్తో దీన్ని కిందకి పెట్టేసుకోండి. ఇప్పుడు మనకి 2 లేయర్స్ సాల్వ్ అయిపోతాయి. ఇట్లా 2 లేయర్స్ సాల్వ్ అయిపోతాయి. ఇప్పుడు ఏం చేయాలంటే మనం ఈ టాప్ లేయర్ చేయాలి, థర్డ్ లేయర్. ఇప్పుడు మనకి చూడండి ఎల్ షేప్ వచ్చింది. ఇదిగోండి ఎల్ షేప్ వచ్చింది కదా, మనం క్యూబ్ని రొటేట్ చేయము, ఈ లేయర్ మాత్రమే రొటేట్ చేస్తాం. ఎల్ షేప్ వచ్చింది కదా, ఎల్ షేప్ వచ్చినప్పుడు ఇలా ఇన్వర్టెడ్ ఎల్ షేప్లో పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఎఫ్ ఆర్ యు ఆర్ డాష్ యు డాష్ ఎఫ్ డాష్ అప్లై చేస్తే హారిజాంటల్ లైన్ వస్తుంది. ఇట్లా లైన్ వచ్చినప్పుడు ఇలాగే పెట్టుకుని ఫార్ములా అప్లై చేయండి. ఎఫ్ ఆర్ యు ఆర్ డాష్ యు డాష్ ఎఫ్ డాష్ అప్లై చేస్తే ప్లస్ వస్తుంది. ఇందాక స్టార్టింగ్ లో చెప్పిన 2 షేపులు చెప్పా కదా, అవి కాకుండా ఏ వచ్చినా ఎల్లో ఇట్ వచ్చేటట్టు పెట్టుకుని అప్లై చేయమన్నా కదా. ఇప్పుడు మనకి ఎల్లో ఇట్ లేదు, ఎల్లో ఇట్ ఉంది, ఎల్లో ఇట్ ఉంది అంటే ఇలా అన్న అప్లై చేయొచ్చు, ఇలా అన్న అప్లై చేయొచ్చు. ఇలా పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ యు ఆర్ డాష్ యు ఆర్ యు యు ఆర్ డాష్ అప్లై చేస్తే మనకి ఈ షేప్ వస్తుంది. ఈ షేప్ వచ్చినప్పుడు ఇలా పెట్టుకుని అదే ఫార్ములా ఆర్ యు ఆర్ డాష్ యు ఆర్ యు యు ఆర్ డాష్ అప్లై చేస్తే సాల్వ్ అయిపోతుంది. ఇప్పుడు ఏం చేయాలంటే ఇట్లా తిప్పి కార్నర్స్ ఏమన్నా సాల్వ్ అయ్యామని చూసుకోండి. ఇదిగోండి ఇది సాల్వ్ అయింది, ఇది సాల్వ్ అయింది. ఇట్లా పెయిర్గా సాల్వ్ అయింది కదా, ఇట్లా సాల్వ్ అయిన పెయిర్ని మనం బ్యాక్ సైడ్ పెట్టుకోవాలి. పెట్టుకుని ఈ ఫార్ములా అప్లై చేయండి. ఆర్ డాష్ ఎఫ్ ఆర్ డాష్ బి బి ఆర్ ఎఫ్ డాష్ ఆర్ డాష్ బి బి ఆర్ ఆర్ అప్లై చేస్తే మనకి కార్నర్స్ అన్ని సాల్వ్ అయిపోతాయి. ఇంకా ఎడ్జెస్ ఏమైనా సాల్వ్ అయ్యామని చూసుకోండి. ఇక్కడ ఈ ఎడ్జ్ సాల్వ్ అయిపోయింది, ఇది ఉంది, ఇది ఉంది, ఇది ఉంది. ఇప్పుడు ఈ సాల్వ్ అయిన ఎడ్జ్ని ఇలా వెనక్కి పెట్టుకుని ఇక్కడ మనకి ఫ్రంట్ లో ఉంది రెడ్ ఉంది కదా, ఈ రెడ్ అనేది ఇక్కడ రెడ్ ఉంది, ఇక్కడ రెడ్ ఉంది, ఇక్కడ రెడ్ రావాలి. అంటే ఈ రెడ్ ఇటు వెళ్ళాలి, అంటే యూ డాష్ కదా, అంటే యాంటీ క్లాక్ వైజ్ వెళ్ళాలి. యాంటీ క్లాక్ వైజ్ ఫార్ములా అప్లై చేయండి. ఎఫ్ ఎఫ్ యూ డాష్ ఆర్ డాష్ ఎల్ ఎఫ్ ఎఫ్ ఆర్ ఎల్ డాష్ యూ డాష్ ఎఫ్ ఎఫ్ అప్లై చేసి ఇట్లా తిప్పండి. ఇట్లా మనం క్యూబ్ సాల్వ్ చేసుకుంటాం. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.